އައްސަލާމު ޢަލައިކުމް. މިއަދު ކިޔާލަދޭން މިއުޅެނީ އެއް ޝޭޕް އަނެއް ޝޭޕާ އެއްވަރުކޮށް ނުވަތަ ހަމަހަމަކޮށްލަން ވަރަށް ފަސޭހަ ގޮތެއް. އަހަރެމެން އާއްމުކޮށް އަނެއް ޝޭޕެއް އެއް ޝޭޕާ އެއްވަރުކޮށްލަން ނުވަތަ ދެ ލައިން އެއްވަރުކޮށްލަން މި ކުރާ ކަމަކީ ހަމަ އެ ބޭނުންވާ ޝޭޕެއް ގެންގޮސް މި ލައިން މައްޗަށް މިހެން ލައިން ދެން އެ ލައިނާ އެއްވަރުކޮށްލެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން ހަމަ ޒޫމް ކޮށްގެން މިގޮތަށް ބަލާއިން ހަމަ ވޭތޯ ޓްރައި ކުރަނީ ދޯ. އެހެންވީމަ ޔަގީންކަމެއް ނޯވޭ ސީދާ ލައިނާ އޭތި އެއްވަރު ވިކަމު ޔަގީންކަމެއް. ހަމަ އެގޮތަށް މަތިން ވެސް މިހެން އެއްވަރު ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރަނީ. އެކަމަކު ޒޫމް ކޮށްލާ ބަލާލާއިރު އިންނަނީ ކޮންމެސް ވަރަކަށް ތަފާތުވެފަ. އެހެންވީމަ ހިނގާބަލަ މިކަން އެންމެ ފަސޭހައިން ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ ބަލާލަން. އެގޮތުން މިއަދު މި ކިޔާލަދެނީ ހަމަ ވަރަށް ސިމްޕަލް އަދި ވަރަށް ފަސޭހަ ގޮތެއް. ފުރަތަމަ ކަމަކީ ޝޭޕް މިހެން އިންނައިރުގަ އަހަރުމެން އެބަ ޖެހޭ އެބަ މި ސްނެޕް ޓު މި ތަނަށް ގޮސް މިތަނުން އޮބްޖެކްޓް ދެން ހަމަ ސެލެކްޓް ކޮށްލާ ބައިންދަން އިނގޭ. އެ ވަރަށް މުހިއްމު ކަމެއް. މި ފަހަރެއްގަ ހުރެދާނެ ހަމަ މިހެން އަންޓިކް ކޮށްފަ ވެސް. އެކަމަކު އަހަރުމެން އެބަޖެހޭ މި އޮބްޖެކްޓް ދެން އާއްމުކޮށް މި ޕޭޖް އޮބްޖެކްޓް އިންނާނީ އަނެއް ޓިކް ކޮށްފަ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ އެކަން އެގޮތަށް އިންތޯ ރަނގަޅަށް ޔަގީން ކޮށްލުން. ދެން މިސާލަކަށް އަހަރުމެން ފުރަތަމަ ބޭނުންވަނީ މި ލައިނާ މި ލައިނާ އެއްވަރު ކޮށްލަން. ވާހަކަ މި ޝޭޕުގެ މި ލައިނަށް މި ލައިން ހަމަހަމަވާ ގޮތަކަށް ގެންނަ. އެންމެ ފުރަތަމަ ކަމަކީ އޮބްޖެކްޓް މިހެން އިންނައިރު އޮބްޖެކްޓުގެ މިތާ އެތެރެއަކު ނޫން ހިފާނީ އިނގޭ. މި ޕިކް ޓޫލަށް ގޮސް އަހަރުން އާއްމުކޮށް މި ޝޭޕްތައް މޫވް ކުރަނީ. އެހެންވީމަ އޮބްޖެކްޓް މި މެދަކު ނޫން ހިފާނީ. މެދުގަ ހިފައިގެން ގެންގޮސްގެން އުނދަގޫވާނެ. އެގޮތަށް ހަމަ މިތާ މެދުގަ ހިފިޔަސް ހަމަ އުނދަގޫވާނެ. ހިފަން ޖެހޭނީ އެ އެލައިން ކުރަން ބޭނުންވާ ލައިންގަ. ލައިން މައްޗަށް މި ތީރު އެރީމަ ކުޑަކުޑަ ގޮޅިއެއް އަރާނެ. އެ ހިސާބުން އެއޮތީ އަހަރުމެން މައުސުން ކްލިކް ކޮށްލަން ވެފަ. ދެން ހިފައިގެން ގެންގޮސް އެ ބޭނުންވާ ލައިނެއްގެ މައްޗަށް ގޮސް ޖެހޭ އިރަށް އޮޓޮމެޓިކަލީ އޭތި އެޓޭޗް ވާނެ. މިހާރު އޭނދީ އެއްވަރު ވެފަ. އިނގޭ؟ އަދި އެއްފަހަރު ކޮށްލާނަން ހަމަ މި ލައިން މައްޗަށް މައުސް އެރީމަ ނުވަތަ ތީރު އެރީމަ މިހާރު އޭނދީ އޭތި ކުޑަކުޑަ ގޮޅިއެއް އެބަ ފެނޭ. އެ ހިސާބުން އޭގަ ހިފައިގެން ގެންގޮސް ދެން އެ ލައިން މައްޗަށް މިހެން ދޫކޮށްލާނެ. އެ ހިސާބުން އޭނީ ހަމަ ޔަގީންކަމާއެކު ވެސް އެ ލައިން މަތީގަ އޭތި އެއްވަރު ވެފަ. ހަމަ އެގޮތަށް މި ކަނާ މި ކަނާ މިސާލަކަށް އަހަރުން ބޭނުން ހަމަހަމަ ކޮށްލަން. މި ޝޭޕުގަ މި ކަނަ، މި ޝޭޕުގަ މިކަން ގެންދަން. އެހެން ވެއްޖެއްޔާ ހަމަ ހިފަން ޖެހޭނީ ކަނުގަ، ކަނަށް ގެނައީމަ ވަރަށް ރީތިކޮށް ފެންނާނެ. އެ ކުޑަކުޑަ ގޮޅިއެއް އަރާނެ. އެ ހިސާބުން މީގެ ހިފާނީ. އެހެންވީމަ ކަނުގަ ހިފައިގެން، ކަނަށް ގެނެސް ކަނުގަ ހިފައިގެން ގެންގޮސް މި ކަނުގަ މީތި ޖައްސާ. ހަމަ ކައިރި، ވަކިވަރަކަށް ކައިރީމަ ސްނެޕް ކޮށްލާނެ. އެ މިހާރު އޭނީ ރަނގަޅަށް ހަމަ ހަމަހަމަ ވެފަ. މިހާރު އިންނާނެ މީގަ ހަމަ 100% ރަނގަޅަށް ހަމަ އޭތި ހަމަހަމަ ވެފަ ނުވަތަ އެއްވަރު ވެފަ. އެހެންވީމަ އެއްވެސް ޝޭޕެއް އަނެއް ޝޭޕުގެ މި ލައިނަކާ ހަމަހަމަ ކުރާ ކަމަށް ވަންޏާ މި ޓެކްނިކް ބޭނުން ކުރެވޭނެ. އެހެޔޮ ހަމަ މިސާލަކަށް މި އަހަރުން މިސާލަކަށް ސާކަލްއެއް ކުރަހާލަން. ސާކަލްއެއް ކުރެހި ކަމުގަ ވިޔަސް ހަމަ މީތީގަސް އަހަރުމެން ހަމަ މޫވް ޓޫލަށް ގޮސް ހަމަ ލައިނުގަ ހިފަންވާނީ އެ ގެންނަން ބޭނުންވާ ތަން. އޭރު ހަމަ އެ ލައިނު އެޓޭޗް ވާނެ. އެ ހަމަ ހެޔޮ ސައިޑެއްގަ ވިޔަސް ހަމަ ލައިނުގަ ހިފައިގެން ގެނެސް ދޫކޮށްލީމަ އެޓޭޗް ވާނެ. އެ ހިފި ތަނެއް އިންނާނީ އޭގެ ޖެހިފަ. އެހެންވީމަ މީ ވަރަށް ފަސޭހަ ގޮތެއް އެއް ޝޭޕް އަނެއް ޝޭޕަށް މީ ނުވަތަ އެއް ލައިން އަނެއް ލައިނަށް އެ ހަމަހަމަކޮށް އެޓޭޗް ކޮށްލަން އެންމެ ފަސޭހަ އެއްގޮތް. ފުރަތަމަ ކަމަކީ ސްނެޕް ރަނގަޅަށް އޮންވެފަ އިންތޯ ބެލުން. އެއަށް ފަހުގަ ހަނދާނުގަ ބަހައްޓަންވީ ޝޭޕުގެ މެދުތެރޭ މިހެން ހިފައިގެން ގެންގޮސްގެން އުނދަގޫވާނެ ޔަގީންކަމާއެކު ހަމަހަމަ ކޮށްލަން. އޭގެ ބަދަލުގަ ހިފަންވީ އެ ބޭނުންވާ ލައިނެއްގަ ގެންގޮސް ހަމަ އެ ލައިން މައްޗަށް ދޫކޮށްލީމަ އޭތި އެޓޭޗް ވާނެ. އެހެންވީމަ އުއްމީދު ކުރަން މިއަދުގެ މި ކުރުކުރު ފިލާވަޅުވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ކަމުދިޔަ ކަމަށް. މިފަދަ އިތުރު ވީޑިއޯތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ މަންސަތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ފޮލޯ ކޮށްލަދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ސަލާމް.